달개비꽃 처녀. 사람의 욕심이란 때로는 물보다 깊고 산보다 무겁다 하지요. 옛날 강원도의 깊은 산골, 달이 머무는 계곡이라 하여 달개비골이라 불리던 마을이 있었습니다. 그곳에는 마시면 젊음이 돌아온다는 샘이 있었고 사람들은 그 물을 달개비샘이라 불렀습니다. 그 샘의 물은 늘 달빛을 머금은 듯 푸르렀고 밤마다 안개처럼 피어오르는 빛은 마치 하늘의 숨결 같았지요. 그 샘을 지키던 한 처녀가 있었으니 이름하여 연화. 그녀는 병든 어머니를 모시며 하루도 빠짐없이 샘터를 찾았습니다. 새벽 안개가 들판을 덮고 달빛이 산허리를 감싸던 시간. 연화는 물동이를 머리에 이고 샘으로 향했습니다. 그녀의 발걸음 아래서 달개비꽃이 피어났습니다. 밤새 내린 이슬이 꽃잎에 맺혀 은빛이 되어 반짝였습니다. 달개비샘이여 오늘도 어머니의 병을 낫게 해주소서. 그녀의 목소리는 마치 물결에 스며들듯 잔잔했습니다. 샘물은 그 소리에 응답하듯 맑은 빛을 내뿜었지요. 마을 사람들은 모두 연화를 존경했습니다. 연화 아가 또 물 길러 나왔니? 참 곱기도 하지. 그 아이가 저 샘을 지키는 덕분에 마을이 사는 거야. 달개비샘 물은 연화의 손길이 닿아야 말다지. 그 물 한 모금이면 마음의 병도 낫는다네. 그 말처럼 연화의 미소는 사람들의 마음을 씻어주는 것 같았습니다. 하지만 그 평화는 오래가지 못했습니다. 어느 날 이 고을에 새 사또가 부임했습니다. 이름은 이만춘. 도성의 권세가와 결탁하여 출세가도를 달리던 자였습니다. 그는 젊음을 잃은 자신의 얼굴을 거울 속에서 보며 늘 한숨을 내쉬었지요. 젊음만 되찾을 수 있다면 내 영혼이라도 팔겠노라. 그는 어느 날 우연히 달개비샘의 이야기를 들었습니다. 날이 이 고을엔 마시면 10살은 젊어진다는 셈이 있다 합니다. 하지만 그 물은 신령의 것이니 건드리면 재앙이 온다 하옵니다. 신령이라. 신령이란 것도 결국 사람의 마음이 만든 허상 아니더냐. 내 그 물을 가져다 관청에 두고 매일 마시리라. 그날 밤 달개비골에는 기이한 바람이 불었습니다. 까마귀가 울고 개가 달을 향해 짖었습니다. 누군가의 불안한 숨결이 산 아래를 맴돌았지요. 이튿날 아침 군졸들이 들이닥쳤습니다. 삽으로 샘터에 흙을 퍼내며 돌로 입구를 막기 시작했습니다. 연화는 달려왔습니다. 그녀의 발엔 신발조차 없었지요. 발은 맨발이었고 머리카락은 비에 젖어 어깨에 붙었습니다. 안 됩니다. 이 물을 막으시면 마을이 병들고 아이들이 죽어요. 입 다물라. 하찮은 여자가 어찌 하늘의 뜻을 논하느냐. 연화는 샘 앞으로 걸어 나갔습니다. 그녀의 눈엔 눈물이 가득했고 손에는 어머니의 낡은 수건이 쥐어져 있었습니다. 이 물은 제 어머니의 숨결이요. 이 샘은 우리 조상의 생명이었습니다. 부디 멈춰 주십시오. 그리 아끼면 그 물속에서 평생 지켜보거라. 안 돼요. 군졸들이 연화를 붙잡아 샘물 위로 끌어올렸습니다. 그녀는 두 손으로 화공을 움켜쥐며 소리쳤습니다. 달개비샘이여. 제 영혼이라도 좋으니 이 마을만은 지켜주소서. 그 순간 번개가 하늘을 가르며 샘터 위로 내리꽂혔습니다. 물결이 솟구치고 푸른 빛이 퍼졌습니다. 연화의 몸은 그 빛 속에 휘말렸습니다. 그녀의 눈에는 두려움보다 슬픔이 먼저 깃들어 있었지요. 어머니 이제 그만 아프세요. 그녀의 몸은 천천히 가라앉았습니다. 물결 위로는 비단치마만이 떠올라 달빛을 받아 반짝였습니다. 비가 내리고 바람이 잠잠해지자 샘물 위에는 아무것도 남지 않았습니다. 연화의 어머니가 달려왔지만 늦었습니다. 연화야, 내 딸아. 그 샘을 막고 돌을 덮어라. 이제 이 땅의 젊음은 내 것이다. 그날 밤 샘은 피처럼 붉게 물들었고 달은 구름 뒤로 숨어버렸습니다.
밤이 깊자 샘 위에서 푸른 불빛이 피어올랐습니다. 바람에 섞여 여인의 목소리가 들렸습니다. 젊음을 탐하면 늙음으로 갚으리라. 사또의 얼굴은 하룻밤 사이 늙은 노인으로 변했습니다. 손톱이 검게 물들고 머리칼이 빠졌습니다. 그는 거울을 붙잡고 미친 듯 웃었습니다. 내 젊음, 내 얼굴을 돌려다오. 이튿날 아침 사또는 숨이 끊긴 채 발견되었습니다. 그의 입가에서는 푸른 안개가 새어나왔고 시신은 냉기처럼 차가웠습니다. 며칠이 지나자 샘터 주위엔 푸른 꽃이 피었습니다. 사람들은 그것을 달개비꽃이라 불렀습니다. 새벽마다 꽃잎 위엔 이슬이 맺혔는데 그 물은 향기 대신 눈물에 짠맛이 났습니다. 이건 연화 아가씨의 눈물이야. 우릴 버리지 않았구나. 병든 이가 그 이슬을 마시면 기운이 돌았고 가뭄이 들면 그 샘에서 물이 솟아났습니다. 마을 사람들은 매년 여름 연화를 위한 제사를 지냈습니다. 그날 밤마다 샘터 위엔 푸른 불빛이 일렁이며 누군가의 발소리가 들렸습니다. 연화야, 고맙다. 그 빛은 사람의 병을 낫게 하고 마을의 불행을 거두었습니다. 수십 년이 흐른 뒤 이 마을을 찾은 한 나그네가 있었습니다. 도성에서 유배당한 몰락한 선비였습니다. 그는 우연히 달개비샘 옆에 푸른 꽃을 발견했습니다. 이리도 고운 꽃이라면 약재로 써볼 만하겠군. 순간 그의 손끝이 얼음처럼 차가워졌습니다. 바람이 소리를 삼키고 샘터에서 여인의 음성이 들렸습니다. 꽃은 내 살이고 샘은 내 숨결이요. 그대의 욕심이 나를 다시 묻었구려. 그날 이후 나그네의 머리는 하룻밤 새 백발로 변했고 얼굴엔 주름이 피었습니다. 그는 한 달도 채 지나지 않아 세상을 떠났습니다. 사람들은 두려워 샘을 다시 막고 그 위에 돌무덤을 쌓았습니다. 그러나 연화의 넋은 복수로만 남지 않았습니다. 병든 아이가 있으면 밤마다 푸른 불빛이 피어나 아이의 이마를 어루만졌습니다. 그 빛이 닿으면 열이 내리고 잠이 든다지. 연화는 원기가 아니라 마을을 지키는 수호신이 된 것입니다. 사람들은 그녀의 무덤에 꽃을 바쳤고 그날 밤이면 샘물 위에서 여인의 웃음소리가 들렸다 합니다. 이젠 괜찮아요. 이 물은 모두의 것이니까요. 세월은 흘러 달개비골의 이름은 지도에서 사라졌습니다. 하지만 지금도 장마가 시작되면 그 자리엔 푸른 빛이 피어오른다 합니다. 한 등산객이 그곳을 지나다 사진을 찍었습니다. 사진 속에는 분명 아무도 없던 샘 위에 한 여인의 형체가 비치고 있었지요. 젊음을 탐하지 말라. 사람의 욕심이 꽃에 눈물을 부르리라.